พิมพ์กำลังสิไปขึ้นเรือสำราญใหญ่เพื่อไปเที่ยวฟินแลนด์เนาะจ้ะ เฮาไปเที่ยวนำกันเลยจ้ะพี่น้อง ที่เฮาเห็นคนย่างหลายๆ อยู่นั่นนะจ้ะพี่น้อง เขาเจ้าลงเรือมาเนาะจ้ะ เขาเจ้าไปแต่เช้า แต่ของหมู่พิมพ์นี่นั่งอยู่ทางในนี่เนาะจ้ะ รอผู้โดยสารลงเรือเสร็จแล้ว หมู่พิมพ์ก็สิเตรียมไปขึ้นเรือเนาะจ้ะ สลับสับเปลี่ยนกันไป เรือที่พิมพ์สิไปขึ้นเนาะจ้ะ ก็ลำใหญ่ประมาณนี้เลยจ้ะพี่น้อง ไปเที่ยวนำกันจ้า ภายในของเรือเนาะจ้ะ อันที่เฮาเห็นนี่ก็สิเป็นร้านขายของ เครื่องสำอาง ของใช้ ของหยังเล็กๆ น้อยๆ เนาะจ้ะ แต่ตอนนี้เขายังบ่ทันได้เปิด เดี๋ยวไปกินอาหารก่อน เดี๋ยวลงมาย่างเที่ยวเล่นจ้ะ เดี๋ยวเฮาสิขึ้นไปทางเทิงนะจ๊ะ มันมีหลายชั้นจ้ะพี่น้อง ไปเที่ยวนำกันเด้อจ้า ผู้ใดยังบ่ทันได้เคยมานำพิมพ์ แต่ว่ามื้อนี้วันอังคาร คนบ่หลายจ้ะ เพราะว่าเพิ่นบ่พามาวันคนหลาย แต่วันอาทิตย์คนสิหลาย อาหารบุฟเฟ่ต์เยอะมากเนาะจ้ะพี่น้อง แต่ว่าพิมพ์บ่ได้ถ่ายให้เบิ่งหมด พิมพ์ถ่ายแค่ครึ่งเดียวเนาะจ้ะ มาเบิ่งนำกันเด้อจ้า มื้อนี้คลื่นแฮงเด้อจ้ะพี่น้อง สำหรับมื้อนี้ก็ขอบคุณหลายๆ เด้อจ้า สำหรับพี่น้องเพื่อนๆ ที่เข้ามารับชมคลิปล่องเรือของพิมพ์เนาะจ้า พิมพ์ก็สิมีคลิปต่อไปอยู่เนาะจ้า คลิปล่องเรือ แต่ว่ามันสิยาวโพดเนาะจ้า พิมพ์ก็เลยเฮ็ดเป็นสองช่วงเนาะจ้าพี่น้อง ถ้าถูกใจก็อย่าลืมกดติดตามพิมพ์ไว้ กดกระดิ่งแจ้งเตือนไว้พร้อมเด้อจ้า